น้อง ปลาแห้ง แล่ปลาสิเห็นพี่น้อง แล่ปลากินกัน ขึ้นไปเฮ็ดอยู่เถียง อันนี้หัวมันพี่น้อง เนี่ย ไปเฮ็ดปลาแดก บ่ม่วน ให้ถิ่มลงมานี่ ถิ่มผิดถังบ่ ใส่ผิดถัง หลายเติบเลยพี่น้อง บรรยากาศดีเนาะ แล่ปลาข้างโต้งจ้า มีแต่ปลาข่อนแหละพี่น้อง เดี๋ยวสิพาไปเก็บอีปูพี่น้องเนาะ เอาเมือ ว่าสิเฮ็ดปูผัดผงกะหรี่จักมื้อ ไป เจ้าไอ้น้ำแห้งกว่านี้บ่เว้ย แม่น น้ำไหลหลัดไปเลย แห้งกว่าเมื่อวานนี้ สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง เดี๋ยวสิพาไปเก็บอีปูอยู่โต้งปลาแหละ บ่ได้เอาตัวนะ เอาแต่ตัวแม่มัน งามหน่อยตัวแม่เนี่ย ฝนตกนี่ 3-4 มื้อแล้วเนาะ 3 มื้อนี้ ไปพี่น้อง น้ำออกบ่อนี่นะ น้ำออกบ่อนี่ฮู้ ปลามันออกมานี่แล้ว ได้ปลาข่อใหญ่มันออกมาในนี่แหละสงสัยพี่น้อง หอมเข่าเด้ กลิ่นอายเข่า ได้กลิ่นอายเข่า ฝนตกแฮง เข่ามันสิสุกเลยพี่น้อง มันเหลืองแหละ ฝนเพิ่นมาตกใส่บัดนี้นะ เข่าเขาเจ้าลงเบิดละ เผื่อได้เกี่ยวก็พอดี นอนเบิดปูสาดเลย มีนามีเท่าไหร่พี่น้อง ทางเทิงนี่ของเฮา เทิงขึ้นไปนามีเท่าไหร่ นาเฮานะฮอดแต่นี่พี่น้อง ฮอดกกกระเดา ฮอดไทยนี้ลงไปเนาะ ทางนี้นาเขาเจ้า เห็นข่อยนะมันตกแล้วโอ้ย มาเบิ่งเลย โอ้ย จับอยู่ข้างโต้งจะเบิ่ง ปลาโถ เห็นบ่พี่น้อง สามตัว โอ้ อิหยัง บ่ฮู้ว่าตัวอิหยัง มาดองพี่น้อง มาหลักยามตรงในทะเล ว้า มันจับอยู่ในขาง นี่ตัวสั้นนี่พอดีดอง มันสิมากินปลาในแยง ปลาเราก็มีอยู่ เราสิเอาได้กะปูดอง เทใส่ถังแล้วนะ ปลาได้จ้ะ ว้า เทไปให้เราโลดนะ ให้เราไปแยงไว้ ไปเลือกเอาบัด เรามีโต่งของเราเองเด้อพี่น้อง มันมีตอดหน่อยแล้ว เดี๋ยวสิมายามโต่งปลาแหละพี่น้อง น้องมาทางปากมันของข่อยก่อน ข่อยขอใส่ถุงค่ะ โอ้ กะปูลำลามอยู่นี่เนาะ อุ้ย เดี๋ยวไหลลง ไหลลงก่อน ไหลแล้วได้เฮ้ย เดี๋ยวไหลลงก่อน จับไปดอก มา มา สิจับ สิจับ มันก็ลงคือเก่าหั้นแหล้วเนาะ มา ถ่าลุ้นพี่น้อง มาถ่าเบิ่งโต่งปลาแหละพี่น้อง มานบ่เนาะ มายามแต่เช้าพุ้น แต่คันฝนบ่แฮงนี่บ่ได้ลงเลยพี่น้อง เออ พอได้อยู่ เออ พอได้กินเด้อ ข้างหนึ่ง ข้างหนึ่ง โอ้ ถือว่าได้กินเลย พอได้กุมปากเด้อ เรายามไปแล้วรอบเช้าพี่น้อง อันนี้รอบเที่ยง แม่นรอบเช้าสิได้หลายกว่านี้ ได้อยู่ น้ำมันก็บ่ได้แฮงเนาะ มันลงในปากท่อพี่น้อง เราต้องมัดดีๆ เราเฮ็ดอันนั้นสั้นโพด อันนี้เนาะ เออ เราเฮ็ดอันนี้สั้นมันแท้ให้มันยาวลงไปอีกหน่อย มาดีๆเด้อเฮ้ย หลุดไป มา หาย มาเอามา ปลาไปซะ ปลาไปเบิดแล้ว ม่วนเด้อพี่น้อง ยามนี้เนาะ มือปลาเข็งใหญ่อยู่นี่เฮ้ย ปลาโถ ไม่เฮ็ดอะไรนี่ มาผูกทกบ่ มึงดูมีถูกส่วนบ่ ถ้าลุ้นพี่น้อง ตัวนี้คือสิได้หลาย เอ้ย ถอกลง นักกระเถาะ เด้อ เบิ่งเด้อ เบิ่งเด้อ อ้าว เฮายามตัวนี้แล้วก็สิไปยามโต่งเฮา ป๊าด เฮาปลาเข็งใหญ่ ปลาเข็งใหญ่ ป๊าด โอ้ย แม่ปลาเข็ง อันนี้ของโต่ง ไม่เท่าไหร่ เฮาก็บ่ได้เอาดอก เฮาสิเอาไปให้ปลาแหล่ อุ้ย ปลาเข็งใหญ่เนาะ เอาไปให้เรา นี่มันโต่งส่วนตัวเรา ใส่หางนาเรานี่แหละ นาเราก็ขุดอยู่ เดี๋ยวจะขุดเบิ่ง พอดีเราใส่หางนาเราเด้อพี่น้อง นี่ไฮ่นาเรา นี่ เขตนี่เนาะ นาเรา ไฮ่นี่ ไฮ่หลังสะลอยนี่ขึ้นไป ตัวใหญ่นี่เนาะ ปลาเข็งเนาะ ลุ่มนาเรากับนาเฮาเนาะ เดี๋ยวเฮาก็สิไปยามโต่งใหญ่เนาะ ยามแต่เช้ามันบอก ยามโต่งเฝ้าโต่งมื้อที่สามพี่น้อง เบิดมื้อเนาะ จังใดก็อย่าเบื่อกันเด้อพี่น้อง แต่ว่าก่อนสิเบิ่งคลิปก็อย่าลืมเข้ามากดติดตามเป็นกำลังใจให้เฮาก่อนเด้อพี่น้อง ป้าลงมาก็เลย ข่อยก็เลยออกมา สะออนเนาะ ปลาเข็งนาตัวใหญ่ๆ ตัวใหญ่แฮงนี่เนาะ ว้าว โอ้ย จนอยากส่ำปลาเข็งพัน อีพ่ออีแม่ปลาเข็งเลย แบบว่าน้ำมันบ่บกจักเทื่อ ใหญ่แฮงนี่ปลาเข็ง ทั้งกะปู กะปูก็เป็นลำๆอยู่ มื้อแรกเห็นได้เป็นกระทังพุ้นแล้ววะ ช่วงเช้าเห็นได้หลายเลย ไป เฮาก็สิไปตามโต่งใหญ่ และยังได้แก่ได้เศร้าลง กินข้าวแล้วก็พากันมายกต่ออีกพี่น้อง ฝนมันยังตกนิดอยู่เลย รอลุ้น ปลาตะเพียนน่ะ ลงอีกแล้วปลาตะเพียนนั่น นี่นะ ทั้งแก่เจ้าไหนยายมา รอลุ้นพี่น้อง รอบเที่ยง โอ้ย เจ้าลงเนี่ยปลาซิวอันแล้ว ปลาตะเพียนลงหลายว่าซั่นว่า โอ้ย ปีนี้มีฮอดปลาตะเพียนพี่น้องเอ้ย ปล่อยปลาตะเพียนหลายเด้อเราอ่ะปีนี้ มาเบิ่ง มาเบิ่งพี่น้อง โย่ โอ้ เห็นบักหน้าแหลมแล้ว ปลาลด ปลาลด เออ แตกสวดๆนะ โอ้ ปลาค่อน้อยหลายอีหลี เอามาดึงแง้มันไปแล้วนี่ เอาสั้นๆลงมาก่อนนะ อันนี้ เออ อันนี้ โอ้ รอบนี้มันอยากปลาค่อน้อยหลายเนาะ มีแต่ลุงอนุบาล ข่อยก็ว่าอยู่ บ่เมียไปเทไว้นะ บ่จักนี่บ่พี่ นี่น่ะ เมื่อนั้นไปเทไว้มันออกมาอีกแล้วมันเลย ไปเทเขา อ๋อ มันบ่ได้อัดนะหันข้างนั่น โอ้ พ่อบ่ได้อัด อ๋อ มีแต่ปลาค่อน้อยเลยลูก รอบ มายะ ปลาท่านผู้ชม ตักโลดเจ๊รวย ปลาเข็งกับมีแต่ไส้นี่นะพี่น้อง ใช่ ปลาตะเพียนจักโต เห็นตัวเดียว นี่นะ เป็นปลาตะเพียนตัวหนึ่ง มันทะเลปล่อยพี่น้อง ปีนี้เราปล่อยหลายทงแล้วว่ะ เบิดทง สิแบบมันน้อยเนี่ยได ปลาดุกน่ะก็ตัวน้อยก็ยังน้อย แถวนี้มันก็เลี้ยงลูก บนแถวนายายอันยายมาเนี่ยก็เลี้ยงลูกเต็มนี่เลย แม่นละ เบิ่งเนี่ยพี่น้อง ปลาตะเพียนน่ะเห็นบ่ ครับ ในออนคู่นั่น เอ จับถังให้ยายรวยแน่ นี่มันอันนั้น ง่วงมันนั่น ตัก ปลาคอ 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 เย้ มือจะนั่น ปลาตะเพียนเจแหล่เด้อนั่น ปลาตะเพียนไม่เท่าไหร่ เราปล่อยปลาหาทงแล้ววะ ต้องปล่อยบริเกียนสิ อ๋อ เราปล่อยปลานิลแล้ววะ ขัดกันปลาตะเพียนมันมาเอง เออ เรา เอ้ ปลาซิวกับปลาซิวน้อย ปลาคอกับปลาคอน้อย ปลาคอสงสัยสิได้ไปปล่อยเบิดแล้วนี่ น้อย มาเลือก มาเลือกจ้า ปลาตะเพียนลงตัวหนึ่ง มันมีชื่อไหมเท่าไหร่อยู่บ่น่ะ นี่ดิ นี่นะ มีชื่อไผ อ๋อ บ่มีชื่อไผกับของเฮาแล้วมันลงตรงเฮา น้ำปลาเค็งก็บ่ค่อยลงอะ มีแต่ปลาคอเนาะรอบนี้ ปลาคอกันน้อยน้อย ปลาลดก็เห็นตัวเดียวพี่น้อง เอากระตอไอ้บุญ ไอ้บุญเอากระตอแดงมาเลือก บ่ปล่อยบ่ ปล่อยลงทางไหน แต่ปล่อยเขาหมอก็ปล่อยรอด ปลาขาวมนใหญ่เนาะ เด็กปลาขาวมนน่ะ เออ แม่นน่ะ เก็บเป็นมกแม่แล เอาไปทอดด้วยเนาะ ได้หลายๆ คือมื้อนะ ทอดคือสิแซ่บเลย ทอดกินกับตำบักถั่ว ตำบักหุ่ง หน่อยเนาะ เออ เบิ่งปลาคอน่ะ สิได้ปล่อยเบิดแล้วพี่น้องมึงเนี่ย ลงหลายอยู่แต่มันน้อยเนาะ อัดกับคันบ่มีแต่น้ำมันจะไปอัดได้ น้ำมันรวมกันแล้ว บ่ได้ดอก บ่ มันเริ่มเหลือแต่ไซส์น้อยแล้วพี่น้อง มันเริ่มหลายมื้อ สามมื้อ เออ มันก็สิลงแต่ตัวน้อยได้บัดนี้ ตัวใหญ่มันลงเบิดแล้ว แห้งน้อยเข้าน้อยเข้าแล้วพี่น้อง เลือก เลือก ส่ำสิเลือกพี่น้องเอ้ย มันลงแต่ตัวน้อย ปลาคอนี่ก็แม่นมันลงแต่ พุ้นบัดเฮาเป่งน้ำก็ยังได้กินอยู่ น้ำมันก็ยังค้าง เออ น้ำมันยังค้างให้นาปลามันยังอยู่ เฮาก็ยังสิได้ยามอีกอยู่พี่น้อง พุ้นแหละเฮาเป่งน้ำลง บัดเฮาสิเกี่ยวข้าวเบิดนั่นแหละ เฮาเป่งน้ำเบิดสู่ไฮ่นะ ปลามันก็สิมาลงโต่ง เพราะว่าโต่งเฮามันมาลุกเด้ มันมาลงผีเบิดน้ำก็ได้ แล้วจะเอาไปปล่อยเนาะ แล้วเราจะไปปล่อย เอาไปปล่อยอยู่หนองเบิดแล้วปลาคอนะบ่น้อย โอ้ย อย่าไปปล่อยดิ ตัวใหญ่อย่าไปปล่อยดิ ตัวใหญ่เนี่ยอย่าไปปล่อย เลือกเอาแต่ตัวน้อยๆนะ ตัวใหญ่นะเอาไว้ ฝนก็ตกลงมาอีกรอบพี่น้อง รอบเที่ยง หยุดไปแล้วแหละรอบเมื่อกี้นี่ แต่ว่ามาตกใหม่อีกรอบนี่ หยุดๆตกๆอยู่นี่ล่ะ เบิดมื้อ หากส่วนหลายเนี่ยมันสิไปหยุดช่วงบ่ายพี่น้องเนาะ คือมื้อวานนี่คือกัน พอบ่ายไปหาค่ำฮอด 4-5 โมงนี่มันบ่ตกเนาะ มันสิไปตกช่วงเดิกๆอีก แล้วก็ตามควบเก่า ถ้าฝนตกเลยมาอยากกลางคืนมาเผาไว้ บ่ มัน คันบ่มาเผามันจะบ่ได้ปั่น ใครมาก็ให้ปั่น แม่น สันยังบ่ได้ลงมา มันปั่นลงแล้ว เมื่อวานนี่ก็บ่ได้ลงมา เมื่อวานนี่คาเวียก เพราะว่าปลาดุกมันลงแต่กลางคืนเนาะ ผู้แบกก็มีผู้ลงมาเขาก็ลง เจ้าก็ไม่ได้เงินค่ะ เอาไปปล่อยตัวน้อย ส่ำนิ้วก้อยนี่ เบิ่งตัวใหญ่พี่น้องนี่ มีอยู่ เสียงน้ำเด้ ชนๆ มันก็อยากลงแต่ว่าเนาะ ตัวใหญ่นะมีอยู่ประมาณห้าหกโต ห้าหกโต ปลาค่อใหญ่ ใกล้น่ะน้อยเบิดพี่น้อง อันนี้ปลาขาวมนเด้อ บ่ได้ปลาขาวเด้อพี่น้อง เนี่ยปลาค่อน้อยอันหลายอีหลี ปลาขาวมนก็ใหญ่ใหญ่ ปลาขาวอันนี้ ปลาตะเพียนก็ลงตัวหนึ่ง เนี่ย ปลาขาวมนนะ ปลาจะสับปลาเข็ง ทอดเนาะ โอ้ คือสิคักนะ แซ่บเลย กินปลาแล้ว 3 วันพี่น้อง คนยามเกี่ยวข้าวสิหิวพี่น้อง ยามเช้า ฟ้าวลงไปเกี่ยวข้าวแต่เดิก เดี๋ยวสิเอาปลาค่อน้อยไปปล่อยเนาะพี่น้อง เบิ่งบรรยากาศทางหลังโต่ง ฝนตก ทางหลังผู้กับปาดซอยปลาเห็ดปลาทำปลาตากแห้งเนาะ เบิ่งแน่พี่น้อง หลายอีหลีหรอ เอาไปปล่อยได้นี่นะ สิเอาไปปล่อยเนาะ ปล่อยอยู่หนองบัวเฮานี่ล่ะ ยามแล้งก็พอได้ตึกกินเด้ เผื่อฮอดยามแล้งเดือน 2 เดือน 3 มันก็ใหญ่ไปแล้ว ตั้งแต่มื้อยามโต่งมานี่ปล่อยนี่หลายถังเลยเด้อพี่น้อง ปล่อยในหนองบัวนี่ ปลาค่อน้อยหลายปีนี้ แม่เลาะ เดี๋ยวสิพามาเบิ่งน้ำพี่น้องอยู่ในหนองเนาะ โอ้ย โอ้ย น้ำไหลหลาก ข่อยป้านก็บ่ต้องสีขาดเบิดเลย อย่าป้าน เอาขี้ดินใส่กระสอบแล้วมาถิ่มไว้ คันเฮ็ดแบบนี้นะ บ่แล้ว บ่เฮ็ดอีก ว้าว น้ำป่าไหลหลาก ไป บ่มีน้ำอัดบ่ ไป ไปลูก ใหญ่ไว อยู่นี่เด้อ อยู่หนองนี่อย่าออกไปไส เอาตะนางเอาไปใส่แม่ ไม่พอ เอาผ้าแยงก็ได้ เอากระสอบน่ะยัดเขาโลด กระสอบมัดไว้ เออ มันเป็นปากท่ออยู่แต่ว่า กระสอบมัดไว้แล้วแหละ กระสอบน่ะมัดไว้ หาเรื่อง เอาปลาใหญ่บ่มากินบ่อยด้วย จะเอามากินปลาค่อน้อยไปจ้ะ นะ ลูกปล่อยลงนี่ยังอยู่บ่ มันก็รอดอยู่ดอก ปลาค่อเสร็จแล้วก็บ่ค่อยมีหยังกินมันดอก คันบ่ปลาใหญ่ ปลาหลายพี่น้อง ว้า บวมๆ นี่เฮ้ย มันฝนตกแล้วมันก็อยากออกอยากเข้าเท่ากัน เป็นแพไป โดดดีดาวดีดาว ไล่จังนะเพิ่น นี่นะ เวลาฝนตกก็เพิ่นจืด มันได้ขึ้นมา เพิ่นจืดใบบัว ได้อยู่บ่ มันก็เต้นลงหั่นแหล้ว มีแต่บัว ปีนี้แห้งเต็กบัวเต็มเนี่ย พอยามแล้งเฮาบ่ได้เอาหัวมันขึ้น เจ้ยอยากได้จักดอกอยู่บ่เจ้ย บ่ บ่แม่นเจ้ย สิถีบลง เย้มน้องอยากได้ดอกบัว ดอกนั่นดอกนั่น อ้า อดปลาค่อใหญ่ไล่กินปลาเค็งปลาค่อน้อย จะเห็นอยู่ แม่นบ่ เออ เห็นมันไล่สวนมันน่ะ แม่นอีหลี โอ้ย บ่ยังพี่น้อง แต่พอมันจังอยากออก นี่ปลาค่อใหญ่ ปลาค่อใหญ่มากินปลา อุ้ย บ่ได้ยัง เออ โอ้ย มันไล่กินปลาค่อน้อยเฮา ปลาใหญ่กินปลาเล็กนี่แหละเขาว่าพี่น้อง นี่แหละปล่อยก็บ่ยังคือเก่า มันก็มีตัวรอดตัวบ่รอดหั่นนะ มันสิอยู่ได้บ่เว้ยล่ะ เบิ่งนี่ อ้อย พี่ โอ้ มันไล่กินปลาค่อน้อยเฮานะ เออ ดูพี่น้อง ปลาค่อใหญ่มันพัดหลายบัดนี้ อันนี้อ้อยจุลูจิลีอยู่ หลายแฮง ปลาค่อ โอ้ย ปลาค่อ ปลาค่อซ้ำๆ นี่อยู่นี่นะ มันกินปลาเข็ง ปลาค่อน้อย พี่น้อง แบบมันหลายเกินแล้วบ่มีอาหารให้กิน มันปลาหลายโพดเลย กินกันเอง กินกันเอง เบิด มันก็มีตัวรอดตัวบ่รอดนะพี่น้องเนาะ เป็นอันปกติของอันธรรมชาติ วิวัฒนาการของธรรมชาตินั่นแหละ ปลาใหญ่กินปลาน้อย นี่แหละเนาะพี่น้อง ความสุขของคนบ้านนา บรรยากาศดีดี คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากกดติดตามเป็นกำลังใจให้ช่องเฮาหน่อยเด้อเนาะพี่น้องเอ้ย ขอบใจ FC เบิดสู่ผู้สู่คนเนาะที่ติดตามและก็เป็นกำลังใจให้ตลอดมาเนาะ ไปแล้ว สบายดี